హాయ్ ఫ్రెండ్స్ అందరికీ. ఈ సంవత్సరం అయితే 369 విత్తనం అయితే నాటుతున్నాడు. నెక్స్ట్ సంవత్సరం అయితే పోయిన సంవత్సరం అయితే రాశి 50 అని పంట అయితే వేసినాడు పత్తి. వర్షానికైతే పత్తి పండింది కానీ తూకాలు రాక ఈ సంవత్సరం అయితే 360 అయితే ఎంచుకొని నాటినాడు పత్తి అయితే. ఈ సంవత్సరం అయితే ఇది 3 ఎకరాలకి 20 సెంట్ తక్కువ ఉంది. 9 ప్యాకెట్లు నాటుతున్నాడు పత్తి అయితే. చూడండి, ఈ రైతు పేరు రవి. సాళ్ళు అయితే వేస్తున్నాము. ఎద్దులైతే పండుకున్నవి. 369 అయితే ఇంత పెద్ద వర్షాలకైతే పోయిన సంవత్సరం అయితే మేలుకు పండింది. వర్షానికైతే ముర్రిపోయిన కాయలు అంత పెద్ద వర్షానికైనా 18 క్వింటాలు వచ్చింది నీళ్ళు పొలం అయితే. జై జవాన్ జై కిసాన్.